আসসালামু আলাইকুম, আমি আবুল কালাম, টেংরা বাজার, প্রোভাইডার বিসমিল্লাহ এন্টারপ্রাইজ। আলহামদুলিল্লাহ, ব্যবসা বাণিজ্য ভালোই চলতেছে। সবার জন্য দোয়া করি, দেশে বর্তমান বিশ্বে যে ভাইরাস যেটা ছড়াইছে, এটাতে আল্লাহ সবরে হেফাজত করুক। আসসালামু আলাইকুম। Welcome to Sylhet to London. ভিউয়ার্সদের আমার শুভেচ্ছা ও অভিনন্দন। এটা হইল টেংরা বাজারের main road, Dhaka two Sylhet, Dhaka two Moulvibazar, Dhaka two আপনার কুলাউড়া, বিয়ানীবাজার, একবারে ঢাকা বিয়ানীবাজার main road. আমি মোহাম্মদ আফজাল হোসেন কইরাম, আমার বাড়ি টেংরা বাজার, গ্রাম বিলাসপুর। এটা হইল আমরার 6 নং টেংরা ইউনিয়ন পরিষদ, ইউনিয়ন পরিষদের সামনে থাকি আমি আপনারারে দেখাইতাম চাইমু, বাট ভিতরে ঢুকতাম নায়। ঠিক আছে, ইনশাআল্লাহ। টেংরা ইউনিয়ন শেষ, ইউনিয়ন পরিষদ দেখানি শেষ। এখন আমি সামনের দিকে যাইরাম ইনশাআল্লাহ। আসসালামু আলাইকুম। ও আমরার কালাম ভাই, বিশিষ্ট ব্যবসায়ী মানুষ, তান দোকানো ইনশাআল্লাহ যাইমু, তান লগে মাতমু আমরা। বেশি খাফি যার হয়তো, আপনারা মনে কিছু নিবা না, আমি দেখাইরাম ইনশাআল্লাহ, দেখানোর চেষ্টা করমু, আপ্রাণ চেষ্টা করমু। আমি যেহেতু আটরাম, সো তার লাগি একটু আমার আতে খাফের। এটা হইল আমরার টেংরা বাজারের খান ম্যানশন, অপোজিটে আছে আপনার উত্তর মুলাইন প্লাজা। উত্তর মুলাইন প্লাজার ভিতরে মার্কেট আছে, খান ম্যানশনের ভিতরে মার্কেট আছে। ঠিক আছে, ইনশাআল্লাহ আমি যাইরাম। আপনারা দেখতে পাররা আমার লাইভর সাউন্ড ক্লিয়ার আছে কিনা, মাত শোনা যায়নি, একটু জানাইবা প্লিজ সবে। ভিউয়ার্স, এটা হইল শহীদ সুদর্শন সরকারি উচ্চ বিদ্যালয়। আমরা যারা পুরানা স্টুডেন্ট আছলাম, আমরা আপনার ইয়ে করছিলাম, এটাত লেখাপড়া করছি, প্লাস তখন স্কুলের নামটা আছিল শহীদ সুদর্শন উচ্চ বিদ্যালয়, জাস্ট শহীদ সুদর্শন উচ্চ বিদ্যালয় আছিল। গত বছর আলহামদুলিল্লাহ আমরা এটা সরকারিকরণ হইছে, নাম হইছে শহীদ সুদর্শন সরকারি উচ্চ বিদ্যালয়। ঠিক শহীদ সুদর্শনের সাইডেই আছে আপনার একটা প্রাথমিক বিদ্যালয়, সরকারি প্রাথমিক বিদ্যালয়, টেংরা সরকারি প্রাথমিক বিদ্যালয় যার নাম। এটা তো আমরা প্রাক্তন যারা ছাত্রছাত্রী আছলাম, আমরা লেখাপড়া করছি। ভাই, আপনার ব্যবসা কিলা চলের? আলহামদুলিল্লাহ ভাই, খুব ভালো চলে। যাই হোক, আলহামদুলিল্লাহ, হুনিয়া খুশি হইলাম ভাই, আপনার ব্যবসা ভালা জমতো, আমরা চাই চলতো। আর সিলেট টু লন্ডনের উদ্দেশ্যে কিছু কইবা নি? আস্তা বিশ্বের সব, আমরার মৌলভীবাজার, সিলেট, ইভেন মনে করইন সিলেট বিভাগর যত মানুষ আছইন, দেশে বিদেশের আরো অন্যান্য বিভাগর মানুষ আছইন, তারা আপনার আমার লাইভ হুনরা, মাত হুনরা, আপনার তারার উদ্দেশ্যে কিছু কওয়ার আছে নি? আমরার পেজ সম্বন্ধে কিছু কওয়ার আছে নি? এটা হইল সর্দার শাহ রহমতুল্লাহ আলাইহির মাজার, আমি যেটা একটু আগে কইছিলাম আপনারারে। দেখো আপনারা। এদিকে আরো দোকানপাট, অসংখ্য দোকানপাট আছে। আমি এখন ও ভিতর বাজারে দিয়ে ঢুকি যাইমু। এদিকে হইল আপনার মাথিউরা টি গার্ডেন যাওয়ার রাস্তা, মাথিউরা টি গার্ডেন যাওয়ার রাস্তা। সো আমি ওদিকে যাইমু, আপনারারে দেখাইমু ইনশাআল্লাহ। দোকানপাটর সংখ্যা অগণিত। টেংরা বাজার জামে মসজিদের প্রধান গেট যেটা। আজকে সম্ভবত মাথিউরা টি গার্ডেনর তাফসির চলের। মসজিদের নির্মাণ কাজ চলের। টেংরা বাজার মসজিদ, যেরা অনেক ফরেনার, দেশে বিদেশের ভাইয়াইন্তে এই মসজিদে নামাজ পড়ছইন, যেরা টেংরা বাজারত আছইন। এগুলো টেংরা বাজার মেইন বাজার রাস্তা। আপনারা দেখা সব অনেক কাপড়ের দোকানপাট আছে, ব্যবসায়ী মানুষ। একজন ব্যবসায়ী, সহজ সরল মানুষ। আমরার টেংরা বাজারের উল্লেখযোগ্য একটা pharmacy, GN pharmacy, আর পুরানা ব্যবসায়ী master and brothers, master brothers. এটা আপনার গ্রোসারি টাইপের, আর এটা ফার্মেসি। ভিতর বাজার হইলো, এটা হইলো আপনার কাঁচা বাজার, সবজি বাজার যেটা কয়, শাক সবজি, আনাজ, এভরিথিং, সব কিছু। আমার হাতে বোধহয় বেশি কাঁপাকাঁপি করে। তো আপনারা ইনশাআল্লাহ এটা এদিকে আর যাইতাম না। লাইক এদিকে হইলো আপনার বাজার নাই আর, ও সামনে কয়েকটা দোকান আছে, এরপরে আর বাজার নাই। তো ও শেষ। আর এদিকে হইলো আপনার মাথিউরা টি গার্ডেনের রাস্তা, লাইক মাথিউরা টি গার্ডেন যাওয়ার রাস্তা আর কি, ওই যেখানে তাফসির হয়। ঠিক আছে, লন্ডন আপনারা যারা আছেন, এরা আপনারা দেশর লাগি একটা চিন্তাধারা করা, দেশর মানুষের দেশে এবং দেশর ঐতিহ্য এবং দেশর একটা ইয়েরে ভাবমূর্তিরে সকলের সামনে তুলিয়া ধরার লাগিয়া। এর লাগি আপনারা অনেক অনেক ধন্যবাদ। জি, thank you আপনারে। আপনার নামটা ভাই সাহেব? আমিনুর রহমান বাদশা। আমিনুর রহমান বাদশা। জি দাদা, ঠিক আছে, আদাব। সালাম আলাইকুম ভাই। তো আসলে খুব মন্তব্য কররা, সুন্দর মন্তব্য। আবার সিলেট টু লন্ডনের নিয়েও অনেকে অনেক কিছু সুন্দর সুন্দর মন্তব্য করছেন। আসলে এটা হইলো আপনার পান সুপারির বাজার, এদিকে ডিমও আছে, সাথে কলা, এভরিথিং, সব কিছুর বাজার আছে। আর এখনো আসলে বাজারটা পরিপূর্ণভাবে ইয়ে হয় নাই, লাগছে না, বুঝছেন না নি? তো এটা হইলো আপনারা মনে করতে পারেন মাছর বাজার। তো মাছর বাজার এখনো আসলে পর্যাপ্ত পরিমাণে মাছ আইছে না, বুঝছেন না নি? আরো ঘন্টা খানেক পরে হয়তো মাছর বাজারটা জমজমাট হইব ইনশাআল্লাহ। কিতা ভাই, কিতা খবর? মাছ ব্যবসা ভালা চলের তো নানি? চলের নানি? ঠিক আছে। এদিকে আর বাজার এন্ড হয়ে গেছে। এদিকে হইলো আপনার সবজি বাজার। সম্মানিত ভিউয়ার্স, আপনারা দেখতে পাররা আমার সাউন্ড ক্লিয়ার আছে নি জানাইবা একটু। এটা হইলো আপনার কাঁচামরিচ, ধনে পাতা। ভিতর বাজার, এটা হইলো আপনার সবজির বাজার যেটারে কয় আর কি। ঠিক আছে। ভিউয়ার্স, আপনারা দেখতা পাররা যে এটা পুরানা একটা বাজার, অনেক আগর বাজার, লাইক কত বছর হইব আমার ঠিক আইডিয়া নাই। আমি জন্মর পর থেকে এই বাজারটা দেখি আইরাম, বুঝছেন নি? যে আলোচনাগুলা অনেকগুলা আপনারা মনে করবা আপনারা শোনা, অনেকগুলা মনে করবা আপনারা জানেন না। কিন্তু সেই আলোচনাগুলো ভিউয়ার্স, আমি আস্তে আস্তে বাজার থাকি বারই গেলাম। আমি এখন উদ্দেশ্য মেইন রোডর দিকে যাইরাম, যেটা কুলাউড়া টু মৌলভীবাজার রোড, যেটা অনেকে হয়তো চিনরা, অনেকের পরিচিত জায়গা, অনেকে আবার মনে কররা এই রাস্তা দিয়া আমি অনেকবার আসছি, আজকে দীর্ঘদিন যাবত টেংরা বাজার আইতাম পারলাম না বা যাইতাম পারলাম না, তারার উদ্দেশ্যে আমার ভিডিওটা করা, লাইভটা করা। সবে দেখউক্কা। হয়তো বাজার তো, বাজারর পরিবেশটা অন্যরকম। তো আপনারা দেখতে থাকুক্কা, like, share, comment করুক্কা। আমার মনে হয় আপনারা দেখাইতাম পারলাম। আমার সাউন্ড ক্লিয়ার আছে কিনা একটু জানাইবা প্লিজ। ও, কিতা কররে, ভালা আছো? Minibus football tournament. উক্ত minibus football tournament মাঠে এসে উপভোগ করার জন্য সর্বস্তরের ক্রীড়াপ্রেমী ভাইদেরকে আমন্ত্রণ করা যাচ্ছে। আমন্ত্রণ ক্রমে ইলাশপুর ফুটবল অ্যাসোসিয়েশন। আমন্ত্রণ ক্রমে ইলাশপুর ফুটবল অ্যাসোসিয়েশন। ক্রীড়াই শক্তি, ক্রীড়াই বল, সমাজবিরোধী ফুটবল, সমাজবিরোধী ফুটবল, ক্রীড়াই শক্তি, ক্রীড়াই বল। শুধু ক্রীড়াপ্রেমী ভাইয়েরা লক্ষ্য করুন, শুধু ক্রীড়াপ্রেমী ভাইয়েরা লক্ষ্য করুন। মাথিউরা টি গার্ডেন সাইনবোর্ডটা আসলে বিভিন্ন আপনার ফেস্টুনে ঢাকা পড়ি গেছে। তো, ওয়ালাইকুম সালাম। এটা লাইভ চলের। এটা হইলো আমার ইমিডিয়েটলি বড় ভাইর দোকান, আনন্দ টেলিকম প্লাস। আর তার বড় ভাই, আর এর থেকে বড় ভাইর দোকান, মানে আমার 3 নম্বর ভাই যে, তার দোকান। আসলে আপনারা দেখতে পাররা, ও আর এক ভাইর দোকান এটা, পপি engineering works, আপনারা দেখতে পাররা। লাইভও দেখাইলাম, সবই দেখতে পাররা ইনশাআল্লাহ। আর একটু পরে আসরর আজান দিলাইব, না, 4টা 15, অখনো আজান অই যাইব ইনশাআল্লাহ। আর আপনারা, ওয়ালাইকুম সালাম, আমার বাগনা, সিলেট টু লন্ডন। তো আমি আমি আর মনে হয় লাইভো বেশি সময় থাকতাম নায়, কারণ একটু পরে আসর আজান দিলাইবো। তো আপনারা যে যেখান থাকি দেখরা একটু মন্তব্য করিয়া জানাইবা আমরারে, ইনশাআল্লাহ। আর ভালা থাকবা, সুন্দর থাকবা, সুস্থ থাকবা।